ข้อยมักแบบนี้ ข้อยมักความสุขชีวิต บรรยากาศดี ข้อยมักชีวิตนี้ขนาดนี้นะ ข้อยเริ่มตึกมองวันนี้ตั้งแต่เป็นบ่าวเลย ได้ 30-40 ปีแล้ว ข้อยไล่มองนะ ตั้งแต่ก่อนได้เมียอีก คันให้เพิ่นเอาอาชีพอื่นมาแลกแล้วเนี่ย ไปเฮ็ดบ่ บ่ บ่ไป สิมาจ้างข้อยมื้อ 500 ก็บ่ไป นี่คือพื้นที่เขตอำเภอเชียงคาน มีสภาพพื้นที่เป็นภูเขา บวกกับสายแม่น้ำโขงจากประเทศจีน ไหลผ่านหลายจังหวัด จนถึงอำเภอเชียงคาน จังหวัดเลย เมื่อภูมิประเทศใกล้กับแม่น้ำโขง การใช้ประโยชน์ก็มีหลายอย่าง หลายอาชีพ เกิดจากสายแม่น้ำโขงสายนี้แหละครับ แม่น้ำโขงคือสายเลือดหลักของพี่น้องชาวอีสานครับ ความอุดมสมบูรณ์ วิถีชีวิต และวัฒนธรรม การหาอยู่หากินเป็นจั่งใด ผ่านการเป็นอยู่ของคนบ้านน้อย หมู่ที่ 4 อำเภอเชียงคาน จังหวัดเลย สวัสดีครับพ่อ สวัสดี การหาปลาประมงของเฮาอยู่ในบ้านน้อยเนี่ย เป็นรูปแบบใด ครับ เพิ่นใส่มองนี่แล้วล่ะ ใส่มอง คือลากไปสิเลยนะ บ่แม่นลากอยู่กลางน้ำแม่นบ่ บ่ บ่แม่นอยู่ ว่าอยู่ผิวน้ำพร้อม บ่ครับ อยู่ลุ่มพื้นน้ำพุ้นเลย เอาลากหมากหินไปเลยว่าซั่นนะ ลากหมากหินไปเลย เอาแล้วมันบ่มีปัญหากับเรื่องเกาะหยังบ่ครับ บ่วะ บ่มี มีหม่องใดก็ต้องได้เอาออก เฮือมองต้องรวมตัวกัน เอาสลิงไปลากออก คันมันเกาะอะ บ่ให้มี มีค้อนไม้มีหยังก็ เอาออก มีเฮือจักลำก็ซอยกันดึงลากออกให้ได้ ซอยกันเข้ามา ลากเข้ามาไว้ฝั่งพี้ละ ลากเข้ามาไว้ฝั่ง บ่เข้าอีแท้ก็ไปขอร้องเฮือใหญ่ เฮือใหญ่เพิ่นก็มาไล่มองนำกันนี่เด้หั่นนะ เฮือใหญ่ก็เฮือนำเที่ยวนี่แหละเนาะ เฮือนำเที่ยวนี่แหละ มาดึงออก มาดึงออก ว่าจะออกจนได้ นอกจากก้อนหินก้อนแบบโบราณโบราณเพิ่นก็บ่ให้อันออกแล้ว มันก็อยู่หั่นเนาะ ก็ตึกเว้นเอา แล้วการลงปลาแต่ละเทื่อนี่เฮามีพิธีขอหยังบ่ มีวะ เริ่มต้นลงมาก็เพิ่นจะเก็บลำละ 100 ลำละ 100 ละ 100 ละ 100 ไปซื้อหัวหมูมาบนเจ้าที่ มาไหว้เจ้าที่ก่อน ให้เฮือมองนี่หมานปูหมานปลา แล้วก็ขอปู่ย่าก็ให้ไปตลอดปลอดภัย อันไหนอีดีอีงามก็เว้าเอา ครับ สินะ เอามาอาศัยไผเพิ่งผู้ใดนะ บ่แม่นที่ของไผจักคน เฮาขอนี่ขอหยังได้ครับ มันก็คันฮอด 10 โตก็ได้เลี้ยงไก่ คันเฉพาะเฮือลำหนึ่ง คันฮอด 10 โตอะ คันปลาน้อยต่ำกว่า 5 โลนี่ก็บ่ได้นับ นับเป็นโตหนึ่งคือ 5 โล 5 โลขึ้นไปก็ได้นับหนึ่ง ครบ 10 โตแล้วก็ได้เลี้ยง คือเฮาต้องบนเพิ่นไว้แบบนี้ อ๋อ ถ้าต่ำกว่า 5 กิโลลงมาเนี่ย ครับ เพิ่นเอิ้นเศษปลา เฮาจึงบ่นับ บ่ได้นับ บ่นับในส่วนที่เฮาบนไว้ ต้องเกิน 5 กิโลขึ้น ต้องขึ้น 5 กิโลขึ้น แล้วก็ สมมุติ 5 กิโลตรงเป๊ะสิก็เอา เอาเป๊ะ ได้เนาะครับเนาะ ต่ำกว่าขีดหนึ่งก็บ่ได้ มิลหนึ่งก็บ่ได้ คือว่าเว้าคำใดคือคำนั้นเนาะ คำใด 10 โตปึ๊บ ต้องได้เลี้ยง เลี้ยงเลย เลี้ยงในหัวมื้อหั่นโลด เลี้ยง สมมุติว่ามื้อนี้ครบเนี่ย ครับ มื้ออื่นต้องเลี้ยง เลี้ยงเลย แล้วก่อนนี้เลี้ยงนี่เฮาเตรียมหยังไงครับ ก่อนเลี้ยง ก็มีถ้วย มีไก่ มีเหล้า มีธูป มีเทียน เลี้ยงปู่เลี้ยงย่าเฮานะ เป็น ก็คือแต่งขันห้าหยังซี้บ่ บ่ บ่แม่น อันนี้เลี้ยงเฮือแท้ บ่ได้แต่งขันห้า จัดดอกไม้ใส่หัวเฮือ เอาไก่เลี้ยง เอาเหล้าให้เพิ่นซื่อๆ อันนี้คือว่าเป็นการเลี้ยง เลี้ยงแก่ซื่ออันนี้นะ เลี้ยงเฮือ แล้วอันเฮ็ดเวียกเฮืออยู่เพีย เออ เอา เอาถุงมาให้ใหม่ด้วยหยังวะ ครับป๊า ถุงธูปถุงเทียน ยาสูบมา ไปให้เพิ่น ที่น้องเมายาล่ะ เอาลมมาสิ โอ้ย ปู่ย่า ไปกันกันเด้อ โอ้ เอาคักๆ เด้อ ปู่ย่าเอ้ย เอา เจ้าน้ำเจ้าหลวงเด้อ เอา ตั้งไว้ให้รถนี่นะ เราให้ไกลตัว เอาคักๆ มาเนี่ย เอา เจ้าน้ำเจ้าหลวงเจ้าที่เจ้าท่านก็มาเด้อ มากินนำกัน แล้วโดนปานใดล่ะครับ ส่ำว่าเฮาสิฮู้ได้ว่าเลี้ยงแล้ว เลี้ยงเฮือเจ้าปู่เจ้าย่าแล้วนะครับ ลองเฮา เอาแค่ธูปปะ ธูปหมดดอกหนึ่ง เลี้ยงปู่ระยะให้ปู่ ให้เพิ่นอยู่นะ บ่ได้ไปกวนหยังแล้ว โอ้ มันคับแล้วพอ บ่กวนหยัง ปล่อยให้ธูปไหม้อยู่หั่นจนฮอดหมดดอก แล้วก็ธูปหมดแล้วก็ อ๋อ ปู่ย่าเพิ่นอิ่มแล้วก็ โอ้ ขอเศษขอเดน ขอปู่ขอย่ามาอยู่มานี่ คารวานลูกหลานอีก รับเศษรับเดนไปซะแล้ว มาสุมกัน มาสุมกัน ธูปเบิดปึ๊บ ฮ้องเอิ้นกันแล้ว เออ มากินไก่หมานเด้อ เออ ไก่โซกไก่หมาน ไก่ค้ำไก่คูณไปซะแล้ว มันนั่นก็นับใหม่แม่นบ่ครับ นับบนใหม่ บนใหม่ ขอ 10 ตัวอีก 10 ตัวอีก แล้วก็เกิน 5 กิโลขึ้น คือเก่านั่นแหละ เฮ็ดคือเก่า เอาซั่น แล้วตกในรอบเดือนเนาะ ได้เลี้ยงจักเทื่อแล้วซั่นนะครับเนี่ย โอ้ บนบอกเป็น 10 แล้วบ่ 10 กว่าเทื่อแล้ววะ สี่มื้อห้ามื้อเลี้ยง สามมื้อสี่มื้อเลี้ยง ห้ามื้อหกมื้อเลี้ยง บ่เลี้ยงลำนี้ก็เลี้ยงลำนี้ บ่เลี้ยงลำนี้ก็เลี้ยงลำนี้ เลี้ยงค่อยมีสองลำเด้ บ่เลี้ยงลำพ่อก็เลี้ยงลำลูก แม่น คันลูกได้ฮอด 10 ก็เลี้ยงให้ลูก คันพ่อได้ฮอด 10 ก็เลี้ยงให้พ่อ มีลำแดงกับลำน้ำเงินนี้ มื้อวานนี้แฮะเอาลำแดง ลำลูก เจ้าใส่ฮับได้ไว้ ตื่นเมื่อคืนนี้มันก็ได้ห้าตัวแล้วนะ คันได้มื้อแลงได้อีกห้าตัว มื้ออื่นได้เลี้ยงมันอีกไง มื้อนี้เลี้ยงอีก เอาอีกนะ คันได้อีกห้าตัวก็ได้เลี้ยงอีกนะ มันเกิน 10 ได้นะเนาะ มันเกิน 10 อ่ะ เมื่อคืนนี้เขาได้เป็นสี่เป็นห้าพุ้นเนาะ คันได้มื้อแลงนี่ คันได้มื้ออื่นก็เลี้ยงอีก จะบ่ามื้อสองมื้อแล้ว คัน 10 ตัวอะ แล้ว 10 ตัวมันก็เป็นเงินบ่น้อยสินะ น้อยเลยนะครับเนาะ ตัวละเป็นพัน พันปลายเนาะ ตัวละตีหารถ เอาเห็นตัวปลาตีเป็นตัวละเป็นพัน พัน เนาะ เลย คิดว่า เกินเนี่ย คิดว่าคันต่ำ 5 โลนี่ก็โล 180 ก็หรอก ห้าโล คูณลง มันนี่มันบ่อยู่ได้ มีแต่ว่า 7 โล 8 โล 9 โล 10 โลผู้ใด ตัวละ 800 พันขึ้นแหละครับ ซั่นนะเนาะ บ่ฮอดซวย เกือบ 4,000 5,000 แล้วเนี่ยเนาะ ก็พอได้ค่ากับข้าวกับน้ำอยู่ ขยันของเฮาแด่ คันขี้คร้าน คันเอาแต่เฮือจอดไว้ มันก็บ่มาได้เฮือ เนาะ อยู่กับขัน อยู่กับฝนนี่ ปลาก็อยู่บ่แม่นโดดขึ้นมาใส่ แม่น หมองเลยเนาะ โอ้ อันนั้นครับ เราไปเสียเคราะห์แล้ว คันปลาขึ้นมา เนาะ โดดมาหาเองอะนะครับเนาะ แม่น แม่น เราต้องอยู่กับเขาว่าขยัน การหาปลานี่คนเก่งเขาบ่ย้าน ย้านคนขยันนะ แล้วสมมุติว่าฮอดรอบโตเนี่ย โตไปนอน ข้อยเฝ้าไว้ในบ้านอะ ใส่สองโตมันได้โลนึงนะ เอาบ้านเขาก็ฮ้องเอิ้น เออ ข้อยก็เอิ้นเจ้าออกหมอง เจ้านอนตื่นขึ้นมามีแฮงแล้ว มื้อนี้ฮอดตา ฮอดคิวตาปั๊บ โตต้องได้มาเอิ้นกับโตเฝ้าบ้าน ต้องได้เปลี่ยนกับเที่ยว บ่อีสว่าให้ผู้เดียวเฝ้า บ่ซั่นก็หลับยาวแบบบ่ฮู้รอ บ่ฮู้ ลักคิวกัน ลักคิวกันไป เดี๋ยวสิแล้วข้อยก็อึดนอน เมื่อคืนนี้ข้อยก็นอนแด่ ออกแด่ นอนแด่ ออกแด่ เปลี่ยนตากันเอิ้น ตั้งเปลี่ยนกัน รอบนี้เปลี่ยนเจ้าเฝ้าบ้าน ฮอดรอบเอิ้น รอบนี้ข้อยเฝ้า ฮอดรอบข้อยเอิ้น รอบนี้ลูกเฝ้า ฮอดรอบเอิ้น เวลาพักผ่อนเขาจะหมุนเวียนไหมนะ เวลาพักผ่อนอาจจะหมุนเวียน จะได้พักผ่อน พักผ่อนอยู่ในตัวของเฮา แม่น เฮาจัดการระบบของเฮาเองเลย แม่น มันก็ไปรอบไผรอบมัน มันยังบ่ได้ไปเอาเงิน แล้ว เราอยู่หรอก เดี๋ยวช่วยลงมาเอา รายได้ต่อมื้อเนี่ย เฮาสามารถเลี้ยงเฮาได้สบายเนาะ อยู่อย่างพอเพียงเนาะ แม่น ได้อยู่มื้อละ บางมื้อบ่ได้ว่าขี้ไห้สุดก็ 700 800 ก็ได้ บางมื้อเป็นไห้นะ มื้อเป็นไห้แท้ๆ ต่ำ 700 800 มื้อนั้นเลยฮอดมื้อละ 4,000 5,000 ก็ได้ คันมื้อโชคมื้อหมานน่ะ มื้อละ 2,000 3,000 พอได้ค่ากับข้าวกับน้ำอยู่หรอก แล้วมีความสุขกับอันสิ่งที่เฮาเฮ็ดอยู่นี่ แม่นว่ะ ข้อยมักแบบนี้ ข้อยมักความสุขชีวิต บรรยากาศดี ข้อยมักชีวิตนี้ขนาดนี้นะ ข้อยเริ่มตึกหมองวันนี้ตั้งแต่เป็นบ่าวเลย ได้ 30-40 ปีแล้ว ข้อยไล่หมองนะ ตั้งแต่ก่อนได้เมียอีก บ้านเฮือนมีก็บ่อยากขึ้นไปนอนเลย ฮ้อน สู้บรรยากาศธรรมดาธรรมดาดีกว่า คือนี่เนาะ คือเห็นเนาะ เฮ็ดอยู่เฮ็ดกินกัน มักหยังเฮ็ดกิน เฮ็ดกินอยู่นี่โลด กินอยู่นี่ ได้เอาปลาขึ้นมาเฮ็ดกินสดๆ เลย นี่แหละความสุขเนาะ แม่น คันให้เพิ่นเอาอาชีพอื่นมาแลกเอาเนี่ย ไปเฮ็ดบ่ บ่ บ่ไป บ่ไป อยู่นี่แหละ มักอาชีพนี้ แม่น สิมาจ้างข้อยมื้อ 500 ก็บ่ไป มันอยู่ที่ จิตใจว่าบ่มักไปทางอื่น อยากอยู่แบบว่าธรรมชาติอยู่นี่เลยสินะ เกิดอยู่นี่ ใหญ่อยู่นี่ได้ คนเฮาเนาะ บ่อยากไกลบ้านไกลเมือง อันนี้ให้ไปเฮ็ดการเฮ็ดงานนี่ก็บ่ไป คันคนเฮานี่ คันมีความสุขกับสิ่งอย่างนั้นเนาะ แม่น ส่วนมากสิบ่ค่อยถิ่ม อยู่แบบสำบายสำบาย แบบตาสีตาสาเขาอยู่ไฮ่อยู่นาคือแต่ก่อนนี่ เห็นบ่ ครับ โอ้ย บ่ได้กังวลแม่นหยัง เพิ่นก็หาปูหาปลา หากบหาเขียด หาอยู่หากิน กินเป็นธรรมดา ฮอดยามเฮ็ดนาเพิ่นก็เฮ็ดนากินข้าว เพิ่นบ่ได้เดือดร้อนร้อนใจ บ่ได้ทุกข์ได้ยากเลย พวกข้าได้เป็นหนี้เป็น 10 ล้าน 20 ล้าน จะต้องได้ดิ้น คนพวกข้าห้วยใหญ่เขา ได้น้อยเขาก็กินตามน้อยไป ปัญหาเรื่องน้ำถือว่าเป็นปัญหาหลักต่อหลายสิ่งหลายอย่าง เพราะสาเหตุของสายแม่น้ำโขงมีสภาพเปลี่ยนแปลงไป น้ำขึ้นน้ำลงบ่ตรงตามฤดูกาลครับพี่น้อง